우리 바다 하늘이 구수하고 정겨운 경상도 사투리를 알아보는 시간 니캉네캉 사투리 퀴즈 시작합니다 오늘 도전자 만나보시죠 니캉네캉 너랑 나랑이잖아요 사투리 문제없습니다 자신 있다 카이 지금 바로 퀴즈 나갑니다 아이고 포시라버 같고 포시라버가 이를 모하네 이 예문에서 포시랍다가 무슨 뜻일까요? 포시랍다? 포근하다? 토실토실하다? 이런 뜻 아닐까요? 땡 틀렸습니다 포시랍다는 호화롭고 편안하게 생활하는 점이 있다는 뜻을 가진 호강스럽다의 경상도 방언인데요 아주 귀하게 자랐고 대접만 받고 자라서 험한 일을 잘 하지 않으려는 사람들을 뜻한다고 합니다 쉽게 말해서 온실 속에 화초처럼 자랐다라는 뜻이네요 맞습니다 아이고 포시러거 같고 포시랍아가 이를 못하네 한번 따라해보실래요? 아이고 포시라버 같고 포시라버까 이를 못하네 포시랍아 이를 못하네 다음 영상에서 만나요.